Warning kipilo. Lake mo ke ining ta choi nanglo. Lake netum ke case do erta kome pusa mo dak kangni jongsi aspilo kangni si sarwa mo netum ke nangkok jong. Bang kethom a-Bengali amonit atum pu nangkoklo. Dipok Dey lapen Topos Das. Alanglitum bang kethom amonit atum ladak Karbi Anglong a-constitution arkan pet pen nangkiputot nangkipupro abangke netum chechak un-e pusi pini labangso operation netum kedamlo. Das আৰু দীপক দে, এই তিনিজন ব্যক্তিক সোনকালে, অতি সোনকালে এৰেষ্ট কৰিব লাগে, এইটো আমাৰ দাবী। আৰু আমি হয়। আমাৰ দাবী, আমাৰ এইটো ওপৰলৈ পঠাম। যদি failure to arrest, আমি ডেম'ক্ৰেটিকেলি সন্থা আৰু লগতে আৰু বহুত বিভিন্ন দল সংগঠন লগ মিলি কিনে আমি আজি উত্তৰ বিল আউটপোষ্টত এই যে আমি তিনিজন ব্যক্তি, বাঙালী সম্প্ৰদায়ৰ মানুহ, দীপক দে আৰু দশৰথ দাস আৰু তপন দাস, এই তিনিজন ব্যক্তিৰ ওপৰত আমি এটা এজাহাৰ দাখিল কৰিছোঁ। এজাহাৰ দাখিল কৰাৰ মূল বিষয়টো হৈ গ'ল, তেওঁলোকে যোনটো আমাৰ ভাৰতৰ, আমাৰ যোনটো six schedule, six schedule সংবিধানটো তেওঁলোকে অমান্য কৰা আমি দেখা পোৱা গৈছে। এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এইকাৰণে তেওঁলোকক আমি তেওঁলোকক তিনিজনক যোনটো মন্তব্য সিহঁতে ছিক্স শ্বিডিউল বিৰুদ্ধে তেওঁলোকে যোনটো দাঙি ধৰিছে, এইটো কেতিয়াও আমি কাৰ্বি ছাত্ৰ সন্থা লগতে আমি ইয়াত যিমান দল সংগঠন আছে, আমি কেতিয়াও এইটো মানি ল'ব নোৱাৰোঁ, গ্ৰহণযোগ্য নহয়। তেওঁলোকক মই আপোনালোকৰ মিডিয়া থ্ৰুদি এইটোৱে মই ঘৃণা কৰিছোঁ আৰু তেওঁলোকৰ মন্তব্য লৈ মই তেওঁলোকক মই কণ্ডেম কৰিছোঁ। আহি থকা দিনত তেওঁলোকে যদি এনেকুৱা মন্তব্য আৰু ইয়াত ছিক্স শ্বিডিউলৰ সিহঁত তেওঁলোকৰ 1951ৰ পিছৰ অহাবিলাকৰ ইয়াত মাটি অধিকাৰ টোটেলি নাই। আৰু ইয়াত মই ইয়াৰ আপোনালোকৰ চেনেল মাধ্যমৰ পৰা মই কাৰ্বি আংলং অট'নমাছ কাউন্সিলক মই একটাই মই ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, 1951ৰ পৰা যিমান ইয়াত অহা বিদেশী, বাংলাদেশী হওক, বাংলাদেশীবিলাকক টোটেলি ইয়াৰ পৰা মাটিৰ পট্টাৰ পৰা কেঞ্চেল কৰিব লাগে। ইয়াত লিজ পট্টা নহয়, ইয়াত টোটেলি সিহঁতৰ মাটি পাট্টাই টোটেলি ইয়াত সিহঁতৰ শেষ কৰি দিব, টাৰ্মিনেট কৰি দিব লাগে বুলি মই কাৰ্বি আংলং অথৰিটিক, মই ডক্টৰ, কাৰ্বি আংলং অথৰিটিক মই আপোনাৰ চেনেলৰ মাধ্যমৰ পৰা মই এটা ৰিকুৱেষ্ট কৰিছোঁ। Kevang nangkok alamthe lapu helo. Kedamtang nithom aphrang bang kethom a-Bengali amonit atum pu nangkoklo. Dipok Dey lapen Topos Das lapen, ya, Dasarath Das. Alanglitum bang kethom amonit atum ladak Karbi Anglong a-constitution arkan pet pen, Indian a-constitution arkan pet pen alangtum lam kaningje lake junodak lapen kechokche lapen itum deng un-e Karbi akhei atum, Karbi arat atum. Athe Sixth Schedule netum aphan jakong nangkipi, kedo kethak jakong nangkipi lake non het pen kali. Nelitum ha British adin ahut pensi labangso a-right, labangso adhikar netum aphan nangpilo. Laso atengsi pini arni same Karbi Karbak, East donon, West donon, netum laso ateng mesi dobom lapen dambom. Lapen non he jong kevang a-Bengali atum, alangtum aphan pudamlo pute, alanglitum ke Bangladeshi a-Bengali atum, Bangladesh pensi kevangchot. Ha 1971 aningkan ahut ladak Assam along, Karbi Anglong along adim acherso dopo ajoinesi alang refugees aphan dak nangkebichot, malomso aphan dovernon pu aphan ta kali. Lapen halabangso kevan ahut nanglitum aphan land rights nangpiji pu ta dak kechak ave, constitution along ketok seta ave, lapen nangtum kopine agreement ta thangta seta ave, seta pini arni alangtum Karbi akhei aphan, Karbak aphan langropsi, langplotsi, ilitum aphan nangkangton nangkangthi, nangkiputot nangkipupro abangke netum chechak un-e pusi pini labangso operation netum kedamlo. Pini nelitum jongsi SP pen permission do asonte netum ha rong an kedamsi, hadaksi procession, bike rally, car rally damsi, hadak an netum hadak procession kedamji alam dolo. Seta nelitum aphan SP ahin pen pulo, labangke permission avepin ke nangtum damlongle, klemlongle pu ajoinesi pini netum ako dak ongdung pen netum hadak elong adim pen vangsi ladak an netum dak thana an FIR nangpi aphansi vanglo. Lapen laso kevang alamthe lahelo, mo he jong neli kipu bang kethom atum aphan pini penap abang latum aphan arrest vek nangji. Latum aphan jongsi arrest re pulote nelitum ako kachesong sodak pen chesong thujilang pusi netum kachesik do. Lasi labang kethom aphan netum ladak SP aphan, DSP atum aphan choninglo, lapen DC aphan choninglo, alangtum netum alo kipi ateng pen alangtum arrest vek nangji pusi pini ladak thana an vangsi FIR bang kethom aphan netum dak nangpilo. Nelitum ladak dhorom alam pupe, lapen netum khei alam pupe, bonseta alangtum bang kethom kechokche dokok pusi netum dak non khei, song, dhorom do-an pen Karbi Anglong arat do-an pen chingrumpetsi dak netum dak ok isivet ason, vi isivet ason, methang akhei ason chepathasi netum angton pen dak vanglo, lapen netum laso FIR abangke netum dak non submit tekanglo. Lahelo. দল সংগঠন মিলি আজি ইয়াত লুৰিণথেপি আউটপোষ্টত আমি আহিলোঁ, FIR কাগজখন দিবলৈ। তপন দাস, দশৰথ দাস আৰু দীপক দে, এই তিনিজন ব্যক্তিক সোনকালে, অতি সোনকালে এৰেষ্ট কৰিব লাগে, এইটো আমাৰ দাবী। আৰু আমি ইয়াত লুৰিণথেপি আহিলোঁ এইটো বিষয়টো লৈ। সিহঁতে ছিক্স শ্বিডিউল মানে বুলি কৈ আছে। ছিক্স শ্বিডিউল কি বিষয়ত আপোনালোকে মানিলে? তপন দাসক মই সুধিব খুজিছোঁ, ছিক্স শ্বিডিউল যদি আপোনালোকে মানে, মাটিৰ অধিকাৰ খুজিবলৈ আপোনালোকে ক'ৰ পৰা অধিকাৰ পালে? আপোনালোকে ছিক্স শ্বিডিউলৰ ভিতৰত মাটি খোজা অধিকাৰটো আছে নেকি? আপোনালোকে চাই লওক, ভালকৈ চাই লওক। আৰু একবাৰ যদি এনেকা হয়, আমি বহুত ডাঙৰ কৰি আন্দোলন কৰিম। সকলো কাৰ্বি আংলঙৰ জাতি জনগোষ্ঠী মিলি পেলাই আপোনাৰ বৰবিলত আমি আহিম। কাৰ্বি মানুহ কিমান আছে, কিমান নাই, সেইবিলাক আমি দেখাম। আৰু দীপক দেক আমি এটা ইয়াৰ পৰা ভাবুকি দিব খুজিছোঁ, আপুনি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ CEMৰ কাৰণে উঠাব পাৰে, নমাব পাৰে, সেইটো কেপাচিটি আপুনি ক'ত পৰা পালে? কিমান জনসংখ্যা আছে আপোনাৰ লগত? ইমান দম যেন আপোনালোকে দেখাইছে, কিমান ক'ত পালে এইবিলাক পাৱাৰটো? আমি কাৰ্বি বাঙালী ইমান দিনৰ পৰা আমি শান্তিমতে আছোঁ কাৰ্বি আংলঙত। আপোনালোকে আহি পেলাই এইটো চিটুৱেশ্যনটো ক্ৰিয়েট কৰিব বিচাৰি আছে নেকি? এইটো চিটুৱেশ্যনটো ক্ৰিয়েট কৰিব নালাগে। আপোনালোকে ক্ষমা খোজক, আৰু ক্ষমা নুখুজিলে আমি আৰু বহুত ডাঙৰ কৰি আন্দোলন কৰিবলৈ আমি সাজু হৈ আছোঁ। আৰু আমাৰ লগত আছে আমাৰ KSAৰ চেণ্ট্ৰেল কমিটিৰ জেনেৰেল ছেক্ৰেটাৰী আৰু forum for hills autonomous ষ্টেটৰ প্ৰেচিডেণ্ট, কনভেনাৰ আৰু ছেক্ৰেটাৰী তেখেতলোকে আছে। তেখেতলোকে ক'ব। আৰু ছিক্স মিলিটেণ্ট গ্ৰুপৰ অফিচ ছেক্ৰেটাৰীকেইটা আহিছে আমাৰ লগত। একেলগে আমি সকলো কাৰ্বি মানুহ জনগোষ্ঠী আজি পাৰ্টি ধৰম একো নোকোৱাকৈ আমি এই আন্দোলনটো বঢ়াইছোঁ। আমি বাইক ৰেলীটো কৰিব আহিছিলোঁ, হ'লেও আমি পাৰ্মিশ্যন নোপোৱাৰ কাৰণে আমি আজি লং মাৰ্চ ৰেলীটো কৰি পেলাই আমি ইয়াত লুৰিণথেপি আউটপোষ্টত আহি পেলাই এটা FIR copy আমি দিব আহিছোঁ, তিনিজন ব্যক্তিক এৰেষ্ট কৰিব লাগে বুলি। তেখেতে মানে সেইদিনাত 4 তাৰিখ ইহঁতে এটা প্ৰটেষ্ট কৰিছে। এইটো চাবলৈ গ'লে আমাৰ কাৰ্বিৰ কাৰণে দুখৰ কথা। কেলে ক'লেতো আমাৰ কাৰ্বি আংলঙৰ কাৰণে আমি নিজে কাৰ্বি এৰিয়া বুলি আমি এইটো ডিক্লেয়াৰ কৰা নাই। Constitution of India, parliament, সেই আমাক সেই এৰিয়াটো আমাক দিয়া হৈছে, six schedule. Article 244 verse 2ত তাত লিখা আছে, সেইটো আমাৰ six schedule area. আৰু আমাৰ সেইটোত এৰিয়াত, জুৰিডিকশ্যনত কেনেকা পালন কৰিব লাগিব, সেইটো মিনি কনষ্টিটিউশ্যন আছে, six schedule, paragraph 1 two up to 20, তাত আমাক গোটেই পাৱাৰ দিয়া আছে। ইয়াত আৰু চাবলৈ গ'লেতো তেখেতে মানে মাটি ৰাইটছটো খুজি আছে। এই মাটি ৰাইটছটো কেনেকৈ পাব সিহঁতে? এইটো পাব নোৱাৰে, এইটো কনষ্টিটিউশ্যনত লিখা আছে। আৰু BJP government যদি কনষ্টিটিউশ্যন যদি সিহঁতৰ ডিমাণ্ড ওপৰত যদি পূৰণ কৰে, একচেপ্ট কৰে, তেনেহ'লে BJP government কনষ্টিটিউশ্যনটো, কি কয় আপোনাৰ, এইটো মানি নোলোৱা, সেইটোৱে ক'ব লাগিব, breakers of constitution, law breaker বুলি আমি ক'বলৈ বাধ্য হৈ যাম। গতিকে আপুনি বেংগলী হওক বা বেলেগ নন ট্ৰাইবেল হওক, যে আপুনি নিজে জানিব লাগে সেইটো এৰিয়াটো government of India হে কাৰ্বি ট্ৰাইব বা ST ট্ৰাইবৰ কাৰণে দিয়া হৈছে। সেইটো জেগাত আমাৰ যি অধিকাৰ আছে সেইটো নিজে জানিব লাগিব মাত নামাতা আগত। এতিয়া আপুনি নিজে একো ইনফৰমেশ্যন নথকাকৈ আপুনি মাত মাতিছে, আপুনি নিজে কষ্ট পাব। আৰু আপুনি এইটো ক'লে যে কমিউনেল কথাটো ক'লে, সেইটোতো হ'ব নোৱাৰে। কাৰ্বি আংলং schedule tribe recognise order 1951 পৰা সেই কাৰ্বি আংলঙতে কোন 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 জাতিহে মাটি ৰাইটছ পাব, তাত গোটেই লিখা আছে। তাৰ বাহিৰে আমি একো কথা ক'বলৈ যোৱা নাই। আৰু কনষ্টিটিউশ্যন থকা বস্তু আপোনাৰবিলাকে নথকা বস্তুহে আপোনাৰবিলাক খুজি আছে, সেইটোতো দিব নোৱাৰে, কাৰ্বি আংলং অট'নমাছ কাউন্সিলো দিব নোৱাৰে। বাই চান্স দি দিয়ে, আমি গোটেই কাৰ্বি দল সংগঠনহে আমি গোটেই খাৰা হৈ আমি ডেম'ক্ৰেটিকেলি আমি বাধ্য হ'ম প্ৰটেষ্ট কৰিবৰ কাৰণে। চ' গতিকে আপুনি নিজে জানি লওক, 1951 Scheduled Tribes Recognized Order তাত লিখা আছে কোন কোন জাতিহে ইয়াত মাটি পট্টা পাব। এইটো কাট অফ ইয়াৰ, এইটো কাট অফ ইয়াৰ। তো তাৰ আগত অহাকেইটা এণ্টাইটেল হ'ব পাৰে, কিন্তু 1951 পাছত অহাটো তাতে গোটেই লিখা আছে, government already approve হৈ গ'ল, চেণ্ট্ৰেল গভৰ্ণমেণ্ট পাৰ্লিমেণ্টে। তো তাৰ বিৰুদ্ধে আপুনিবিলাক যাব নালাগে। আৰু আমি আজি আহিছোঁ, আজি প্ৰটেষ্ট কৰিছোঁ, আৰু আমি ল' এণ্ড অৰ্ডাৰক এইটোহে অনুৰোধ, FIRও আমি দিলোঁ এপ্লিকেশ্যন, যে আনকনষ্টিটিউশ্যন শব্দ, কমিউনেল কথা যোনটো ক'লে দীপক দাস এণ্ড গ্ৰুপছ, সেই আনকনষ্টিটিউশ্যন কথা কোৱাৰ ক্ষেত্ৰত ল' এণ্ড অৰ্ডাৰে সোনকালে কালিৰ ভিতৰত এৰেষ্ট কৰিব লাগিব। যদি এৰেষ্ট নহয়, আমি গোটেই কাৰ্বি tribes, ST tribe যিমান আছে, আমি বাধ্য হ'ম পিচফুলি, ডেম'ক্ৰেটিকেলি আমি প্ৰটেষ্ট কৰিবৰ কাৰণে। সেইটোহে আজি ইয়াৰ পৰা পাব্লিকক, কাৰ্বি আংলং ৰাইজক জনাবলৈ বিচৰাটো।